ช้านี้ที่สกลนคร มื้อนี้ซันเดย์อีซูซุจะพาพี่พาน้องเลาะเบิ่งถนนหนทาง เลาะเบิ่งชาวบ้าน หรือเบิ่งคอกงัวตามชนบทของบ้านนอกคอกนาเฮาเนาะพี่น้องเนาะ ว่าเพิ่นเฮ็ดจั่งใดยามหน้าแล้ง กิจกรรมแต่ละวันทำอะไรบ้าง บางคนก็ไปเลี้ยงงัว บางคนก็ไปเลี้ยงควาย บางคนก็ไปทำงานก่อสร้าง บางคนก็ไปเฮ็ดงานอยู่กรุงเทพฯ เนาะพี่น้องเนาะ ก็เลยอยากเงียบๆ เหงาๆ จักหน่อยนะพี่น้องนะ ว่าแล้วก็ไปเดินทางจักหน่อยพี่น้อง ไปเดินทางไปดูชาวบ้านตามชนบทเพิ่นเฮ็ดหยัง เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงปู เลี้ยงปลา ปลูกมะเขือเขือยามนี้พี่น้องเอ้ย หน้าแล้ง เฮ็ดการเฮ็ดงาน พอได้อยู่พอได้กินนะพี่น้องเนาะ ยามมาแลงก็คือว่าหั่นล่ะ เงียบเหงาจักหน่อยพี่น้องเอ้ย โอ้ ได้เวลาพักผ่อนกายาแล้ว โอ้ งานเข้าขนาดเลย พอประมาณนี้แหละพี่น้องเอ้ย บ้านเฮาเงียบเหงา เงียบสงบ ตามแบบฉบับของชาวอีสาน พี่น้อง เฮือนงาม บ้านงาม บ้านงามที่ยังหลงเหลืออยู่บ่กี่หลังนะพี่น้องเด้อ บ้านงาม เออ สาวเอถ่ายความสะอาด สาวเอถ่ายความสะอาด สาวเอคนงามพี่น้องถ่าย คนกวาดเฮือนพี่น้อง ต้นหมากนี้พี่น้อง อุทุอนต้นนี่พี่น้องนี่ โอ้ เป็นตาแซ่บขนาด ดกขนาด การมาแต่ไสยาย ว่าไงคนงาม ทำอะไรเนี่ย อาจารย์เก็บรถหรือเปล่าอาจารย์ โอ้ ยามมื้อแลงยามมื้อเช้าก็พอประมาณนี้แหละพี่น้องเอ้ย เงียบๆ เหงาๆ จักหน่อย เด็กน้อยพากันออกกำลังกาย ออกกำลังกาย โอ้ ดอกทองอุไรสวยสวยพี่น้อง ดอกไม้สวยงาม ตามแบบฉบับ หัวผู้สาวส่ำน้อย พี่น้องเอ้ย ผู้สาวส่ำน้อยพาเดี๋ยวหัว ไปเลาะจักหน่อยพี่น้องเอ้ย ยายเพลินทำอะไร ป้อนข้าวหลาน งานคนมีหลาน และการคนมีหลาน คนมีหลานเพิ่นว่า แม่นความลาวหั่นล่ะ มาจุดนี้เพิ่นก็จะคึกคื้นจักหน่อยพี่น้อง จุดนี้เพิ่นขายของพี่น้องหั่นน่ะ เออ วัยรุ่นเยอะจังวัยรุ่นนี่ วัยรุ่นเยอะนะ วัยรุ่นนะ วัยรุ่นเยอะ วัยรุ่นเยอะ มาทางนี้ โอ้ พากันนั่งเฮ็ดหยังเด้ ทางนี้เด้ เป็นตาม่วนแท้เด้ โอ้ บุญบ้านเฮา บุญบ้าน บุญบ้าน ลืมพี่น้อง ว่ามีบุญบ้าน ลืม เออ เป็นตาม่วนอยู่ดอก เป็นตาม่วนอยู่ดอก ครับ ครับ เขาเจ้ามีบุญบ้าน ลืมว่าเจ้าของมีบุญบ้านเนาะ บุญบ้านเฮามื้ออื่นบ่ ตาสีพร มื้อฮื้อบ่ เออ ข้อยก็ลืมข่าว นี่แหละพี่น้อง บ้านนอกคอกนาเฮาก็ตามภาษา พี่น้องเอ้ย ความตามแบบฉบับของชาวอีสาน โอ้ ปีนี้หมาก นี้หลายพี่น้องนี่ ปีนี้หมากอันนี้หลาย ทางพ้น ร้านขายของต้าเฮง พี่น้อง มันไผผ่านไปผ่านมากรุงศรีก็ขอเชิญแวะใช้บริการได้เด้อพี่น้องเด้อ ต้าเฮง เอาอ้อมบ้านจักหน่อยพี่น้อง เป็นไงพี่น้อง ถนนหนทางกลางหมู่บ้านของตามชนบท เทคอนกรีตอ้อมบ้านได้พี่น้องเอ้ย สุดยอด สุดยอด บ่มีขี้ตมแล้วละพี่น้อง เป็นจั่งใดพี่น้องทางฝั่งลาวเนาะ ถนนหนทางบ้านสุเจ้าเป็นจั่งใดเนาะ ทางนี้กับผู้บ่าวส่ำน้อย ผู้สาวส่ำน้อย พาเดินเล่นเฮือนน้อย อันนี้แกล้งแตะเล่นพี่น้องเอ้ย นาแสอง มาแต่ซ้าย พี่น้อง บ้านถนนหนทางเนี่ยติดกับหมู่บ้าน รถแล่นเร็วๆ เลยพี่น้อง เป็นตาย้านอยู่นะ แม่นไผเฮือนอยู่ริมทางริมถนนนี่เป็นตาย้านอยู่พี่น้อง เป็นตาย้านอยู่ โอ้ แก่อย่างใหญ่ บรรจุอย่างใหญ่ นี่ร้านค้า ศิวนันท์การค้า พี่น้อง ศิวนันท์การค้า ไผผ่านมาก็ขอเชิญ อันนี้ร้านก๋วยเตี๋ยว ร้านก๋วยเตี๋ยว ไผผ่านไปผ่านมาขอเชิญใช้บริการได้นะ ว่าซั่น แม่ค้าคนสวยเพิ่นว่า โอ้ย สิเก็บแล้วบ่ครับ หาเก็บแล้ว โอ้ โอเค โอเค เอา ขายดีๆ ขายดีๆ โชคหมานร่ำรวย นี่ละพี่น้อง บ้านนอกคอกนาเฮาก็พอหาพอได้อยู่พอได้กินนะพี่น้องเนาะ ใครผ่านไปผ่านมา ถนนสายท่าแร่ศรีสงครามเด้อพี่น้องเด้อ ผ่านไปผ่านมาอยากแวะมาเล่นน้ำตาเสด็จอะ ขอเชิญ แต่หากระวังจักหน่อยพี่น้อง รถมัน รถหลายพี่น้อง เป็นตาย้านอยู่ อาจารย์นอนแล้วบ่อาจารย์ ยังบ่อาจารย์ ยังบ่นอนเนาะ อันนี้ก็ร้านค้า ร้านค้าคนงาม เป็นไง ขายดีไหม ตรงไปข้างหน้าคือจะไปอำเภอศรีสงครามนะพี่น้องเด้อ ถ้าตรงไปข้างหน้าเนี่ย